ขอจักช็อตแหน่ งามๆ เก็บตาฝรั่ง ดอกนี้งามดี แขนอัน สวัสดีพ่อพี่น้องจากช่องยูทูบ ตุ่น ดีเค 4289 นะคะ มื้อนี้ก็คือเก่าเนาะค่ะ พ่อพี่น้อง คนชอบหาเห็ด ตากับยาย เข้าป่าหาเห็ดประจำค่ะ นั่น ทางนั้นก็มี เบิ่งแหน่ แต่ยายบ่เคยกิน แต่ฝรั่งลาวว่ากินได้อยู่ ยายก็บ่เคยกินเนาะ ยายบ่เก็บดอก มันสิกินได้ ยายก็บ่เก็บ เพราะว่าบ่เคยกินเนาะ พ่อพี่น้อง แต่เคยกินก็แม่นอยู่ เบิ่ง ยายสิพาเบิ่งดอกอ่อนๆ มาทางนี้ก็มีอีก บักหลายหนึ่ง นี่พ่อพี่น้อง หลายอีหลีเด้ ดอกน้อยๆ กำลังขึ้น เพิ่นอยู่นี่ล่ะ มันมีแต่เห็ดอันนี้แท้คะ นี่กำลังเกิดขึ้นมา เห็ดนางรมอยู่ไสล่ะคะ เห็ดดินเห็ดดอนทางใดล่ะ หน้าแหล่หน้าดำหน้าก่ำ เห็ดถ่านบ่พี่น้อง ชาโคเบอร์เนอร์บ่ เออ แม่นเด้ งามๆ งามๆ เก็บมา เก็บมา เฮาเอานั่น เอาอยู่ งามๆ จังซี่ เป็นจังซี่ล่ะพ่อพี่น้อง คือใหญ่เร็วแท้ แต่ว่ายายสิกลับมาเก็บแหม เบิ่งแหม ยายเห็นอันในยูทูบแล้ว หมู่เพิ่นเอาไปกินอยู่ หมู่เพิ่นเอาไปทอดเฮ็ดน้ำปองน้ำพริก กินได้อยู่ เป็นเห็ดเนื้อไก่บ่ ยายก็รู้จักแต่สีส้มเนาะ ยายเห็นมื้อนั้น ยายบ่ได้เก็บ เพราะว่ายายบ่เคยเห็นสีนี้ ยายกลับไปเบิ่ง เอ้า หมู่เพิ่นกิน เพิ่นว่ากินได้อยู่ คือเนื้อไก่เนาะพี่น้อง ตาฝรั่งดึงมาเบิ่งเห็นบ่นี่ เห็ดเนื้อไก่เนาะ เพิ่นว่า เพิ่นเอาไปเฮ็ดน้ำพริก It smells like chicken in the wood. Chicken of the wood? Chicken in the wood. Yeah, chicken of the wood. It's tasty. เห็ดถ่านยาย โอ้ย เจ้าของเพิ่นเฝ้าอยู่ โอ้ย เอาไว้เพิ่นกินซะ ไปหาดอกหนึ่งๆ ดอกน้อยๆ ดอก ดอกเฒ่าแล้ว ให้เพิ่นกินซะ เอามาเฮาเก็บตาฝรั่ง นั่น แต่ว่ามันเห็ดเผิ้งเกาลัดแม่นบ่ พ่อแม่พี่น้อง บ่แม่น หรือว่าเห็ดเผิ้งน้อย อิหยังกะซังดอก รู้แต่ว่าเห็ดเผิ้ง เก็บได้เลยเฮา โอเค นี่ นี่ เอามันเห็ดเผิ้งน้อยเนาะ คือเห็ดเผิ้งเกาลัดอยู่นี่แหละเนาะ เห็ดเผิ้งน้อยบ่ เผิ้งหยังกะซังเนาะ เผิ้งอยู่ เก็บเลย อึดปานนี้ เก็บโลด เอาในชีวิต What is one? Can you look, check? โอ้ อันนั้นน้อยโพด เอาไว้ก่อน โอเค นิดหน่อย นิดหน่อย กำลังมันน้อย อ้าว เห็ดดินเห็ดดอน หน้าแหล่หน้าก่ำหน้าดำ มันเห็ดถ่านบ่จังซี่นะ เป็นชื่อฝรั่งก็บ่ถืกดอกพ่อพี่น้อง เนาะ ต่างก็เห็ดดินเห็ดดอน เอาคุณไปปลูกกินก็แล้ว อันนี้ดอกงามอยู่ เอ้า เห็ดสายน้ำผึ้ง เห็ดแม่นหยังวะ เอาก็บ่ถืก เห็ดขอนสนน้ำผึ้ง มาค่ะพ่อพี่น้อง ยายก็เว้าปานชื่ออันบักส้มสายน้ำผึ้งพู้นนะ เห็ดขอนสนน้ำผึ้งนะคะ ออกแล้วจ้า ออกแล้ว ทางนี้ก็ออกแล้วเด้อ หลังจากฝนตกมานำๆ แต่ว่ายังบ่ทันพอเก็บพ่อพี่น้อง น้อยโพด จักส่ำนิ้วมือนี่แม่เนาะ อันนี้ก็น้อยโพดเว้ย นี่หั่นน่ะ แต่ว่าก็ถืกกินไปแล้วว่า น้องๆ ก็ได้ รสชาติก็หิวเนาะ รสชาติก็กินคือกัน ว่าแต่ออกมา เดี๋ยว อยู่ตอนนี้ก็มีคือกัน ทางนี้ก็ฮากไม้มันเดมา ทางนี้ก็ออกมานำฮากไม้เนาะค่ะ พ่อพี่น้อง มึงเนี่ย เห็ดเผิ้งน้อยล้มละงาง ตาฝรั่งบอกว่าลาวพ้อเห็ดเผิ้งหวานพ่อพี่น้อง ยายเบิ่งนำลาวกันเด้อ ยายดีใจ มา มาพ่อพี่น้อง มาเบิ่งนำยาย เห็นบ่นี่ เห็นบ่ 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 นี่ นี่ หัวมันยังสิเอาได้บ่ตาฝรั่ง นี่เป็นสแตมป์ ขามันเอาได้บ่ หลังจากฝนตก พุ้น ทางนั้นอีกดอกหนึ่งพ่อพี่น้อง เบิ่ง ขอจักช็อตเนี่ย งามๆ ทางนี้คือถืกกินไปแล้วพ่อพี่น้อง โอ้ย เอาบ่ได้แล้ว นิ่มแล้ว เจาะกินทางกลางเบิดแล้ว เสียดายคัก ตัดเบิ่ง ขามันยังเอาได้บ่ แข็งอยู่ เอา โอเค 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 เอาทางนี้ ดอกนี้ โอ้ย ฝนบ่ตกกะเห็ดก็บ่ออก ถ้าฝนตกแล้วโตทากัน เห็ดนี่แต่ท็อปเซ็ก นี่ โอ้ นอน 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 บ่ได้ พ่อพี่น้อง ดอก ไปกันตะแคบ มันหัวมันก่อน เอาไว้ก่อนละ เพิ่นน้อยพ่อพี่น้อง ดอกยังงามๆ อยู่ เอานะคะ เอานะคะ ดอกสวยๆ อยู่นี่ โอ้ย ดอกน้อย เห็นบ่ เอา ไว้ก็เอาละ เฮาเห็ดเผิ้งเนาะ พ่อพี่น้อง เบิ่งแหน่ เห็ดอันนางลมกับเห็ดอิหยังล่ะ แต่ก็บอกชื่อมันบ่ถูก เกิดอยู่หม่องเดียวกันเลย นี่ ยังอ่อนๆ อยู่ อันนี้ยายบ่เคยกินเนาะ ยายก็เลยบ่กล้าเก็บดอก ยายก็รู้อยู่ว่ามันกินได้ แล้วตาฝรั่งเช็คเพิ่นแล้วว่ามันกินได้อยู่ ญาติกันเกิดเลยอยู่หม่องเดียวกัน น่าเห็ดนางรมนะ นั่นเด้ เออ หยาดขึ้นเกิดพุ้นนะ เทิงขอนพุ้น อีกดอกหนึ่ง เออ เผิ้งน้อย เผิ้งน้อย ทางนั้นอีกดอกหนึ่ง ยายเห็นแล้ว ที่นิ่มๆ เนี่ย โอ้ เอาแล้ว บ่ได้เนาะ พ่อพี่น้อง นี่ ทางนี้อีก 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 ไว้ ออกไป เก็บให้หวานบ่ได้ เฮาเก็บถุงน้อยไว้ก่อน ตากหลัง ซ้อมไว้ก่อน นี่เฮา โอ้ มันเฒ่าแล้ว เออ บิดไปก่อน มาทางนี้ นี่ งามอยู่ เอาโลด พออำมาทิตย์หน่อยแล้ว ฝนตกมันซุ่มเนาะ อันนี้มันก็จะเกิดขึ้นดอก ก็คืออีกดอกหนึ่ง นอนเลย เนี่ยอยู่สุด เนี่ยเห็นบ่ พี่น้อง ดอกน้อยๆ สีม่วงๆ นั่นล่ะ อำมาทิตย์ อำมาทิตย์ ขามันแข็งๆ เนาะ เห็ดนั่นนี่ สีก็งาม เห็ดขี้ก้อนทางบ้านเฮาบ่ พ่อพี่น้อง กำลังเอิ้นพัฟบอล นี่กินได้นี่ สิมีแบบมีพิษก็มี กินบ่ได้ก็มี อันนี้กินได้ มันคือฟองน้ำเนี่ย ข้างในมัน เห็นบ่ Marshmallow. นี่ขนมหวาน I don't know if ฝรั่ง I don't know if I would eat it raw, same as a No. โอ้ย นี่ดอกหนึ่ง อู้ ดอกนี้งามดี แขนอันตันเลย เอ้า หลุดมือยาย ทางนี้อีก พ่อพี่น้อง นี่น้อยๆ นี่ ไปแกงนี่ ยำกรึบๆ นี่ โอ้ ยายเห็นแล้วนะคุณ ทางนู้น นี่ เห็นขาเหลืองๆ อยู่นี่ ไหนอีก แม่กำลังขึ้นพ่อพี่น้อง จ้าสิเอาดอกนี้ พี่ใหญ่แน่ แข็งๆ โอ้ย สองดอก ตายเป็นดอกเดียว เห็ดมันปูพ่อพี่น้อง กำลังเกิดขึ้นมา ไปพุ่นเด้อ ไปสิมาเก็บ ดอกนี่อย่างงาม พี่น้อง นี่ เก็บเลยเด้ เนี่ย ทางนี้ก็มี แต่ว่าดอกน้อย เอาไว้ก่อน นี่อีกของพี่น้อง นี่มันน้อยอยู่ เด็กก็บ่เอา นี่ บางทีก็ยังน้อยๆ อยู่ กำลังขึ้นมา เพราะว่าฝนตกเนาะ พี่น้อง นี่ แค่ว่าจะเห็นอีกแล้ว อันนี้อิหยัง นี่น่าจะบ่แม่น โอ้ย พี่น้อง ดอกมันเกิดก่อนเนาะ เก็บใส่กะต่าน้อยใหญ่เท่านั้นตั๊วบัดนี้ นี่ก็เห็ดที่ยายกับตาฝรั่งไปเก็บมาได้เนาะ พ่อแม่พี่น้อง เห็ดเผิ้งน้อยนี่กำลังเกิดเลยนี่ แล้วก็เห็ดอันนี้นะ อิหยังก็ อเมทิสต์นี่ สีม่วงๆ นี่ ดอกน้อยๆ กำลังเต็มเลย ได้เก็บมาสองดอก เพราะว่ามันสิใหญ่แหน่ เห็ดเผิ้งหวาน ยายก็พ้อสองสามดอก แต่ว่ามันถูกกินไปแล้ว ไหนสิโตอันกระรอกกระแต ไหนสิโตทาก ญาติกันแหน่แซวซะ กำลังออกค่ะพ่อพี่น้อง นี่ก็เห็ดอันมันปูเนาะค่ะพ่อพี่น้อง ก็เห็ดมันปูก็มีอยู่ แต่ว่ามันกำลังเกิด เพราะว่ามันก็เห็ดหลายอย่างเนาะ มันก็ถ่าฝนเนาะพ่อพี่น้อง ฝนบ่ตกจักเทื่อหลาย แต่นี่พอฝนตกมาอย่างแฮงๆ ว่าหั่น จักมื้อตกมาตั้งแต่วันเสาร์ มื้อวาน มีมื้อนี้บ่ตก ไผเข้ามาชมคลิปวิดีโอนี้ก็ขอให้โชคดี ร่ำๆ รวยๆ ถูกหวยรวยเบอร์กันทุกผู้ทุกคนเด้อจ้า สุดท้ายก็ขอบคุณพ่อแม่พี่น้องเพื่อนๆ ทุกผู้ทุกคนที่เข้ามาชมคลิปวิดีโอนี้ด้วยนะคะ ชมแล้วก็ฝากกดติดตาม กด Subscribe กดไลค์ กดแชร์ ช่อง YouTube ตุ้ย UK 4289 ให้ยายเด้อจ้า ขอบคุณค่ะ